깊은 산속 산삼의 씨앗으로 자생한 고귀한 산양삼. 하지만 아직 채 자라지도 않은 어린 2년근, 3, 4년근 절대 아닙니다. 뇌도와 몸통이 두툼하고 실한 5, 6년근, 뿌리부터 줄기, 잎, 삼지, 오엽 모두 살아있는 5, 6년근. 이제 한 뿌리를 드시더라도 제대로 드십시오. 크고 실한 5, 6년근 자연의 산양삼으로 가족 건강 확실하게 챙기십시오. 대한민국 영농조합법인에서 직접 채취하고 한국임업진흥원 품질검사 합격된 귀한 5년근 이상 산양삼을 가공하지 않은 원물 상태 그대로 보내드립니다. 자연의 산양삼이 대한민국을 또 한 번 강타합니다. 귀한 5, 6년근 산양삼 기저가 실현. 지금 예약 배송 신청해 주시면 무려 3만원 대박 할인. 8뿌리에 8뿌리 더 총 16뿌리가 한 달 14,833원, 한 달 5,000원만 추가하시면 15뿌리에 15뿌리 더 무려 30뿌리가 한 달 19,833원, 5, 6년근 한 뿌리가 커피 한 잔보다 저렴한 3,000원대. 받아보시고 만약 5년근 이상이 아니라면 100% 환불 보장. 지금 딱 이 시기에만 드실 수 있는 산양삼 잎과 줄기, 삼지오엽 다 살린 귀한 5, 6년근 자연의 산양삼. 지금 빨리 전화하셔서 물량 확보부터 먼저 하세요. 이제는 작고 가느다라고 어린 3, 4년근은 잊어주세요. 보세요. 비교할 수 없을 정도로 크고 실합니다. 제가 산양삼을 좀 먹어봐서 잘 아는데요. 네. 이 뇌두의 크기를 보면은 금방 알 수 있습니다. 이거 엄청난 차이가 나죠. 이 정도 크기면은 5년 내지 6년 된 산양삼에 잘 됩니다. 정말 그렇습니다. 굵죠? 게다가 이렇게 삼지, 오엽까지 다 되어 있는 산양삼을 드시는 시기는 딱 이 시기거든요. 그래서 더 귀하다고 할 수 있죠. 예. 이거를요, 이 뿌리서부터 입안에 딱 넣고 천천히 씹어 드시면은 이 쌉싸름한 맛이 입안에 가득 퍼지고요. 또 숨 쉴 때 코가 확 트입니다. 잎과 줄기도 빼놓지 말고 다 드세요. 이 보글보글 차로 끓여 드시면 한 뿌리로도 어마어마한 양을 아주 진하게 드실 수 있습니다. 이제는 대량으로 찍어내고 첨가물 들어간 파우치 대신에 살아있는 산양삼을 직접 타려 드셔보세요. 정말 좋습니다. 오늘은 이 귀한 5, 6년근 산양삼 한 뿌리가 잘 들어보세요. 세상에 커피 한 잔 가격보다 더 저렴한 3,000원대입니다. 저도 놀랐습니다. 네. 정말 믿을 수 없는 가격입니다. 네, 서두르셔야겠어요. 지금 빨리 전화하셔서 이 귀한 산양삼의 주인이 되보십시오. 함유량 고작 몇 프로? 이름만 거창하다고요? 매번 뜯기 귀찮고 컵에 따라보면 고작 요만큼? 이제 산양삼을 통째로 드세요. 뿌리나 잎을 천천히 씹어 드셔도 좋고 보글보글 끓여서 먹으면 어마어마한 몇백포 분량, 더 경제적. 귀한 산양삼 가공하지 않은 원물 상태 그대로 보내드립니다. 뿌리만 아닙니다. 잔뿌리 하나에서부터 줄기, 삼지, 오엽, 잎까지 산에서 채취한 그대로 보내드립니다. 아직 채 자라지도 않은 어린 2년근, 3, 4년근 절대 아닙니다. 깊은 산속에서 5, 6년의 세월을 모두 견디고 살아남은 귀하디 귀한 5, 6년근 산양삼. 한국임업진흥원 품질검사 합격된 귀한 5년근 이상 산양삼만 보내드립니다. 고생하는 남편을 위해, 연로하신 부모님을 위해, 소중한 분들의 건강을 위해 귀한 5, 6년근 산양삼을 선물해보세요. 한 뿌리만 받아도 엎드려 자란다는 산양삼. 고생하시는 부모님께, 고마우신 분들께 귀한 5, 6년근 자연의 산양삼을 선물하십시오. 지금 예약 배송 신청해 주시면 무려 3만원 대박 할인. 8뿌리에 8뿌리 더 총 16뿌리가 한 달 14,833원, 한 달 5,000원만 추가하시면 15뿌리에 15뿌리 더 무려 30뿌리가 한 달 19,833원, 5, 6년근 한 뿌리가 커피 한 잔보다 저렴한 3,000원대. 받아보시고 만약 5년근 이상이 아니라면 100% 환불 보장. 지금 딱 이 시기에만 드실 수 있는 산양삼 잎과 줄기, 삼지오엽 다 살린 귀한 5, 6년근 자연의 산양삼. 지금 빨리 전화하셔서 물량 확보부터 먼저 하세요.
산양삼이 얼마나 좋은지 아직도 모르시는 분들이 많습니다. 밭에서 대량으로 키운 게 아니고 깊은 산속에서 자라기 때문에 이게 구하기가 쉽지 않아서 생소한 거고요. 사실 저는 산양삼 한 뿌리만 먹어도 벌써 아침에 일어나는 게 다릅니다. 건강을 생각하시는 분들이라면 꼭 한번 드셔보시는 게 좋을 것 같아요. 부모님한테 선물을 해드리면은요, 야, 자식 키운 보람이 있다. 내 평생에 이런 호강을 다 해보네. 뭐 그런 소리 들으실 겁니다. 맞습니다. 이 귀한 산양삼, 그것도 5, 6년근 산양삼을 정말 저렴한 가격에 준비했습니다. 세상에요, 5, 6년근 산양삼 한 뿌리 가격이요, 커피 한 잔 가격보다도 저렴한 3,000원대입니다. 특히 이렇게 삼지오엽 잎과 줄기가 다 있는 산양삼은 딱 이 시기에만 드실 수 있으니까 조심하십시오. 망설이실 이유가 없겠죠? 지금 바로 전화 주세요. 여러분 댁까지 실제 배송되는 산양삼을 눈으로 확인해보세요. 이것이 100% 대한민국 영농조합법인에서 직접 채취하고 한국임업진흥원 품질검사에서 합격된 믿을 수 있는 자연의 산양삼. 비닐하우스 재배가 아닌 진짜 산속에서 캐낸 야생의 귀한 산양삼을 찾으시는 분, 어린 2, 3년근이 아닌 뇌도와 몸통이 크고 튼실한 5, 6년근 산양삼을 원하시는 분, 잎과 줄기, 삼지 오엽이 다 살아있는 산양삼을 찾는 분, 매번 뜯기 귀찮고 성분을 못 믿어 찜찜하셨던 분, 직접 끓여서 어마어마한 양으로 온 가족 함께 드시길 원하는 분들에게 절호의 기회. 고향에 계신 부모님을 위한 효도 선물로도 좋습니다. 요즘처럼 힘들 때는 산양삼이 정말 직방인 것 같아요. 이렇게 귀한 산양삼을 저렴하게 구입할 수 있으니까 아이들, 남편, 부모님까지 모두 챙겼어요. 저 이면식이 자연의 산양삼을 자신있게 권해드립니다. 자연의 산양삼 꼭 드셔보세요. 귀한 5, 6년근 산양삼 기저가 실현. 지금 예약 배송 신청해 주시면 무려 3만원 대박 할인. 8뿌리에 8뿌리 더. 총 16뿌리가 한 달 14,833원. 한 달 5,000원만 추가하시면 15뿌리에 15뿌리 더. 무려 30뿌리가 한 달 19,833원. 5, 6년근 한 뿌리가 커피 한 잔보다 저렴한 3,000원대. 받아보시고 만약 5년근 이상이 아니라면 100% 환불 보장. 지금 딱 이 시기에만 드실 수 있는 산양삼 잎과 줄기, 삼지오엽 다 살린 귀한 5, 6년근 자연의 산양삼. 지금 빨리 전화하셔서 물량 확보부터 먼저 하세요.